హాయ్ ఫ్రెండ్స్, నేను హెచ్వైడికి వెళ్ళాను మా బాబాయ్ వాళ్ళ ఇంటికి. సో ఇక్కడ డాగ్స్ కనిపిస్తున్నాయి, పీకే అని కూడా బట్ కుక్కలు మాత్రం చాలా ఫ్రెండ్లీగా ఉన్నాయి. సో నాకు చాలా నచ్చింది. మా అమ్మ కూడా బాగా ఆడుకుంటున్నాయి. మా అమ్మ గారికి అమ్మ గారికి సో నా దగ్గర మాత్రం. సో మీకు ఇట్లా ఈ వీడియో నచ్చి ఉంటే ఒక చిన్న లైక్, కామెంట్, షేర్ చేయండి ఈ వీడియోని. ఓకేనా? థ్యాంక్ యూ. ఎంజాయ్ మై వ్లాగ్. హిప్పులుపుతున్న క్యాట్ వాక్ లండో, క్రొకడైల్ వీడు కాలు జారకండో, బ్రోటండో బ్రాటండో లైవ్ చూస్తుండో, మేడి పండు లాంటి మ్యాన్ వీడండో, మ్యాన్ హోల్ లాంటి మైన్ వీడి దండో, చీట్ అండో చీట్ పండో, గజి బిజి పజలండో. Come on, come on, he's got a bag of tricks. Come on, come on, beware you trendy chicks. Come on, come on, hard to hijack kar namote. He's a jadugar.